সকালের মাছের বাজার। এটা প্রতিদিন সকালেই কিন্তু এখানে এই বাজারটি জমে যায়। আপনারা দেখবেন যে কি পরিমাণ মাছ উঠেছে এই বাজারে, একদম পশ্চিম থেকে পূর্ব প্রান্তের অনেক দূর পর্যন্ত মাছের এই বাজারটি, সব ধরনের মাছ পাওয়া যায়। এটা সকাল থেকে শুরু হয়, দুপুর 2টা পর্যন্ত ওই বাজারটি চলে। আমরা সেটি আপনাদের কাছে উপস্থাপন করছি সরাসরি আজকের সিলেটের মদিনা মার্কেটের মাছ বাজার। আমার প্রবাসে থাকা ভাই বোনেরা, দেশে থাকা ভাই বোনেরা একদিকে মাছগুলো দেখবেন, দেখে আফসোস করবেন, অন্যদিকে বাজারের যে অবস্থা, মাছের দাম এবং মান, এগুলো নিয়ে আপনাদের হয়তো অনেক জানার ইচ্ছা থাকে, সেগুলো আপনারা জানতে পারবেন। আমরা আপনাদের কাছে উপস্থাপন করছি। এখানে দেখেন একদম দেশি মাছ এগুলো, আর একদম তরতাজা বাইং মাছ, ট্যাংরা মাছ এবং কেসকি মাছ, এগুলা একদম দেশি হাওর অঞ্চলের মাছ। নতুন জীবন, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই হোক, এই সকালের বাজারে কিন্তু কাস্টমারেরও কমতি নেই। এত ব্যবসায়ীরা, প্রায় হাজার খানেক ব্যবসায়ী হবেন না? একবারে ওই মাথা পর্যন্ত? হ্যাঁ, না বা, কিতা মাথা আর কিতা। ও, কয়জন ব্যবসায়ী, কতজন ব্যবসায়ী হইবে তোরা? ভাই, 60 জন হইব। কি কিতা কয় বা? না, 100 জন হইব। মাঝে না খালি আছে না। হ্যাঁ, 100 জন হইব, কিতা বুঝি না আমি। ভাই, 60 জন। আপনি কোন জায়গায়? আমরা তো কোনা বল, আমরা দোকানদার কত জন হয়, কোনা হয়, তো কেমন চলে আপনাদের মাছ? হ্যাঁ, ভালো চলে। কয়টা থেকে কয়টা পর্যন্ত আপনাদের? আপনার 8টার থেকে বেলা 2টা পর্যন্ত। সকাল 8টা থেকে 2টা পর্যন্ত? 8টা থেকে আপনার প্রতিদিন? হ্যাঁ, জি, প্রতিদিন। এটা হাওর অঞ্চলের মাছগুলো পাওয়া যায় বেশি না? সবগুলো হাওরের মাছ। দাম কি বর্তমানে, আজকের দামের অবস্থা কি? দামের অবস্থা ভালো। আজকে দাম সস্তা নি? সস্তা আছে। গতকালকে বা পরশুদিন তো মাছের দাম কিছুটা বাড়তি ছিল। কিছুটা বাড়তি ছিল। আজকে কমছে? জি, আজকে কমছে। এইগুলা কত করে? এই যে গুলা ট্যাংরা? গুলাগুলা, এগুলা 400 টাকা কেজি বিক্রি হয়। 400। আর বাইং ট্যাং এগুলা? এগুলা বিক্রি হয় 500 টাকা কেজি। 500 টাকা। এখানে তো ট্যাংরা আছে। জি। মিক্স 500 টাকা নি? 500 টাকা। 500 টাকা। এই যে দেশি মাছগুলো আপনারা এখানে পাবেন, দেশি মাছের কমতি নেই এই বাজারে। প্রতিদিনই সকাল 8টা থেকে শুরু হয় বাজার এবং বিকেল 2টা পর্যন্ত, দুপুর 2টা পর্যন্ত এই বাজারটি চলে। পরবর্তীতে বিকেলের বাজার আবার আছে। এই যে ভিতরে যে দোকানগুলো দেখছেন, তারা আবার বিকেলে বাজার নিয়ে বসেন। তো দুটি পার্টে এই মাছ বাজারটি বসে। আপনারা চাইলে কিন্তু এখান থেকে এসে নিতে পারেন আপনাদের পছন্দের মাছ, দেশি বিদেশি সব ধরনের মাছ। ঐতিহ্যবাহী Medina market point, আপনারা দেখেন আমরা একদম মদিনা মার্কেট পয়েন্টে আছি। আপনাদের খুবই পরিচিত জায়গা। আমরা প্রায়ই এই এলাকার যে ব্যবসার অবস্থা, বিশাল এলাকা, যেটা আমরা বলে থাকি যে রাকিব রাবেয়া মেডিকেল কলেজ এবং ওসমানী মেডিকেল এবং শাহজালাল বিজ্ঞান প্রযুক্তি বিশ্ববিদ্যালয়ের যারা শিক্ষার্থী বা যারা শিক্ষক বা চাকরিজীবী, তারা কিন্তু এর আশপাশে ছড়িয়ে ছিটিয়ে থাকেন। এই জন্য এই বাজারটি অনেক বড় বাজার এবং সিলেটের মধ্যে আমি মনে করি সবচাইতে বড় বাজার হয়ে গেছে শহরের ভিতরে এই মদিনা মার্কেট এলাকাটা। একটা বিশাল এলাকা জুড়ে কিন্তু এই বাজারটি রয়েছে, একদম এদিকে মদিনা টাওয়ার পর্যন্ত বাগবাড়ির রোডে, এদিকে কালীবাড়ি রোড থেকে শুরু করে এখন বোধহয় একদম আনসার ক্যাম্পের ব্রিজ পার হয়ে গেছে, এদিকে একদম পাঠানটুলার পাম্প পর্যন্তই মোটামুটি ব্যবসায়ীদের পাওয়া যায়। এই বিশাল বাজার কিন্তু এখানেই বসেছে। আমরা আপনাদেরকে এটা সরাসরি উপস্থাপন করছি। আপনারা যারা সিলেট শহরের বিভিন্ন জায়গায় বসবাস করেন, দেশি মাছ বা ভালো মাছ নিতে চান, সকালে ঘুম থেকে উঠে একটু কষ্ট করে আসলেই এখান থেকে ভালো মাছ নিতে পারবেন। এর আগেও কিন্তু আমরা বেশ কয়েকটি ভিডিও আমরা দিয়েছি, আপনারা অনেকেই আসছেন, আপনাদের জন্য আজকেও আরেকটি ভিডিও দিলাম। তো সাথে থাকুন আর উপভোগ করুন আমাদের আজকের ভিডিও। কাস্টমার ধীরে ধীরে আসবে এবং বাড়বে। ইলিশ মাছ এটা কিতা সানপুরি নি? জি, অরিজিনাল সানপুরি মাছ। এটা কতখান ওজন? ওজন আছে 400, 500 গ্রাম। 500 গ্রাম। কত করে এটা? এগুলো হচ্ছে 500, 600। 350। 100 গ্রাম হইলে 100 টাকা মনে পড়ে। আমি দেখলাম 1300, 1 কেজির উপরে যারা, এটা 1200, 1300 টাকা। 700 গ্রামই 700, 800 টাকা কেজি। ওই হিসাবে মনে পড়ে গেছিল এটা। আর কতদিন মিলবো ইলিশা? জি? ইলিশা আর কতদিন মিলবো? আরো মাসখানেক মিলতে পারে। মাসখানেক মিলবো না নি? আর বাইং কত বা? এগুলা কি জালর নি না বড়ির? জালের নি। 550 টাকা কেজি। বাইং মাছ যারা পছন্দ করে, তারা নিতে পারে। আপনাদেরকে দেখানোর চেষ্টা করছি যে কত সুন্দর সুন্দর মাছ এখানে রয়েছে। সেই মাছগুলো অবশ্যই আপনাদের ভালো লাগবে। এবং ইদানিং কই মাছ যেগুলো আছে, বা কই মাছটা বড়, বড়টা নি? কত করি ইতা? কই কত করি রবো? কই তোমার নি? কই কত করি বেচরায়? হ্যাঁ? তোমার নাই। যাই হোক, আপনারা দেখেন, আমরা এই মাছ আর কি, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। এটা মদিনা মার্কেটের মাছ বাজার। মাছ বাজারের যে আজকের দৃশ্য, এই ছোট্ট দৃশ্যটি আপনাদের কাছে উপস্থাপন করব। আপনারা যারা আছেন দেশে বিদেশে অবশ্যই দেখছেন। এদিকেও রয়েছে অনেক বড় বড় ইলিশ মাছ। এই যে এটা 1 কেজির উপরে হবে। এটা ইলিশ কত করি নেবো? 1500। ইলিশের সিজন এখন, 1500 টাকা, 1300, 1200। যত ছোটো সাইজ হবে তত দামও ছোটো হবে। এখানে আপনারা মাছ কিনলে একদম বানিয়ে সানিয়ে নিতে পারেন, সেই সুযোগও কিন্তু আছে। যাই হোক, এটা হচ্ছে বিকেলের বা রাতের পর্যন্ত বাজার, আর এটা হচ্ছে ওয়ান টাইম বাজার, সকালের বাজার। দেশি নি দেশি? এটা কত করি পিস? কেজি হিসাবে বেশি না। কেজি কত? কেজি 320 টাকা। 320 টাকা। নিচে 300। দেশি না রে? আর দেশি তো। আর এটা পাঙ্গাস কত বা? 180 না নি? যাই হোক, দাম বাড়ছে মাছের, 320 টাকা। কেজি কিতা, কেজি নি না ওলা? কেজি নি কত করি? 350। নেটও চলে। এই যে দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে আজকের মদিনা মার্কেটের অবস্থা। আজকের দিনের তাপমাত্রা হচ্ছে 29 ডিগ্রি। কালকে থেকে আজকে কিছুটা কম। কালকে গরমের তাপমাত্রা একটু বেশি ছিল, আজকে একটু কম আছে। আজকে 29 আর কালকে ছিল 30। সরি, আজকে 27, কালকে ছিল 30। বাংলা না 100 ডিগ্রি। ও ভাই, এটা কত করে ইলিশা? ইলিশা 450। ইগু কিতা জনি? চানপুরি নি? চানপুরি। আরে। আর কই কত করে কই? কই বেশি 230। যে বড় বড় কই যায়। বড় বড়। লইছেন নি মাছ? হ্যাঁ, নিছি। মাছ কিতা সকালে নেন নি আইন দাই? হ্যাঁ, এখন সকালে নিছি। কি বেশি ভালো লাগে মাছ না আবার দাম ভালো নি না? না, দাম মনে কর যে মোটামুটি ঠিক আছে। মানে এখানে ভালো মাছ পাওয়া যায়, ভালো দামে পাওয়া যায়। টাটকা মাছ পাওয়া যায়। টাটকা মাছ পাওয়া যায়। সব নদীর মাছ। যাই হোক, এখানে দেখেন তাদের স্থায়ী ব্যবসা হচ্ছে এটা, আর এটা হচ্ছে ওয়ান টাইম, সকাল 8টা থেকে 2টা পর্যন্ত পাওয়া যায়। 2টা পর্যন্ত তারা চলে যান। গোয়াল কত করে? 550 গ্রাম। এটা কিতা আরো গোয়ালি না গাঙ্গর? 550 না নি? আজকে কিতা অস্তা নি মাছ না কিরা? কালকে থেকে অস্তা নি আজকে? এটা কমছে না নি? হয়। গতকাল থেকে আজকে দাম একটু কম আছে। গতকালকে একটু দাম বেশি ছিল, এর আগের দিনে একটু বেশি ছিল। কারণ মাছ যখন মরে তখন দাম একটু নামে, আর মাছ যখন মরে না তখন দাম একটু বাড়ে। এই যে এটা দেশি কাইল্লারা নি? এটা দেশি কাইল্লারা, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এটা কত করে বেচা লাগে? কেজি 500। এটা হচ্ছে দেশি কাইল্লারা, 500 টাকা কেজি। আমরা আজকের মদিনা মার্কেটের এই যে বাজারটি আছে, খোলা বাজার যেটা সকাল থেকে দুপুর 2টা পর্যন্ত চলবে, এই বাজারে কিন্তু আমরা আছি। অনেক মাছ। এটা আসলে নি? কত করে কই? 300 টাকা নি? এটা কয়টা কেজি হয়? এ বড় বড় কই। আর গোয়াল কত করে? হ্যাঁ? আজকে অস্তা নি মাছ নাকি না? যাই হোক, আপনারা দেখেন যে আজকের সিলেটের অবস্থা এবং পরিস্থিতি। আজকে বিশ্বনাথ চালদনি হাওরের একটা লাইভ দেখতে চাই আমি। এটা আসলে এই চালদনি হাওরের নামই প্রথম শুনলাম। যদি জানি বা চিনি, তাহলে দেখাবো বা দেখানোর চেষ্টা করব। তো আজকের এই লাইভটি আমরা যারা আছেন, এটা কত করে কইরায়? কত করে? দাম বাড়ি গেছে এখন মাছের, না নি? আজকে, কালকে থেকে আজকে কম নি কিছু? কালকে থেকে কম না নি? কাস্টমার কম নি? বাজার যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি মদিনা মার্কেট, শাহজালাল জামেয়া ইসলামিয়া মাদ্রাসা। আসলে মদিনা মার্কেট পাঠানটুলা মিশ্রিত হয়ে গেছে। এই পাশ হচ্ছে মদিনা মার্কেট, এই সাইড পাঠানটুলা। আমরা এভাবেই কিন্তু আপনাদেরকে উপস্থাপন করছি। আজকের মাছ বাজারের পাশে হক ম্যানশন মার্কেটগুলো এবং মদিনা মার্কেট পয়েন্টের এলাকা, এবং এখানে সব ধরনের মানুষ আছেন, মানে বাজারে কেনাকাটার জন্য সবাই কিন্তু আসেন। আপনারা যারা দেখছেন আমাকে একটু শেয়ার করবেন, আমাদের চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনে টিপ দিয়ে রাখবেন। কোন জায়গা থেকে আনছো মাছ? আর ইটা কোন জায়গার? ও যে যশোর, যশোর কই যা? তো বানা বানা কই? হাইড্রোলিক। ইনো না আনি বাজার? ও ভিতরে বাজার শেষ নি এখন না কিতা? এগু কয়দিনর লাগি আছিল? যাই হোক, তুই কোন বাটা দিতে পারা এখানে ভিতরে? আচ্ছা, তো মাছ ব্যবসা লাগাইছো? ও, টেকা তো, এই টেকা লাগি তুমি 50 লাগি তুমি ইজ্জত নষ্ট করো। বাজার করে ভাই, তুমি রাস্তা দেখো। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। ও দেখো, কত সুন্দর মাছ। এটা কত করে বিক্রি করো? হ্যাঁ? 600 টাকা না? 1200 করে দেখ মিলি। মিশ্রিত মাছ, অনেক ধরনের দেশি মাছ সব আপনারা নিতে পারেন। এবং শিং মাছ আছে, কই মাছ আছে, তো ভালো ভালো মাছ আছে। এটা আবার তরকারির দামও কমছে নি না বাড়াইল? কমছে নি? বাড়ার নি তরকারি? শিম কত করি? এটা কমছে, আগে তো 160 না কত আছে। আর এটা কত? কেরেলা? কেরেলা কয় না নি এটারে? আর টমেটো? মোটামুটি লামবো এখন, না নি? খুব সুন্দর সুন্দর তরকারি। কোনান থাকি আনলায়? কোনান থাকি আনছো? এটা কত শসা? অনেক সুন্দর সুন্দর সবজি এখানে আপনারা দেখেন, একদম কষকষা সবজি তারা এইমাত্র নিয়ে আসলেন মদিনা মার্কেটে। মাছের সাথে সবজিও পাচ্ছেন, আপনারা আসেন, নিয়ে যান মদিনা মার্কেট থেকে আপনাদের পছন্দের সব ধরনের বাজার। ভালা আছো তো? চলের তো? আচ্ছা, আচ্ছা। থোড়া আস্তে আস্তে কমবো না নি এখন না কিতা? পূজার লাগি সবজি চলে নি বেশি? কেনে, পূজাত সবজি বেশি চলে নি? ও, নিরামিষ? সে তো বাম্পার। আর মাছর দাম কমি যাইবো, মাছ মনে হয় কম চলে। হ্যাঁ। যাই হোক, আপনারা দেখেন যে প্রচুর খসখসা সবজি আছে এখানে, খুবই টাটকা সবজি তারা নিয়ে আসছেন। এখানে আপনারা আসতে পারেন। নাগামরিচও আছে, খাইয়া জালে মরি যিতায় না কিতা? যাই হোক, পেঁপে আছে এবং সব ধরনের সবজি। এটা শিম কত করে? 140, না নি? এটা কোন জায়গা থেকে আয়? বগুড়া থেকে। সিলেটের শিমও পাইছো না? তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সরাসরি আপনাদেরকে দেখাচ্ছি ঐতিহ্যবাহী মদিনা মার্কেটের বাজার। ভাই, ভালা তো? চলের নি আপনার? এটা কিতা, রাজশাহীর মাছ নি? কত করি চলের আজকে? যশোরে কত করি? 320, 330। আজকে কিছু লামছে না কালকে লাগান? 320, 330। এটা জিতা হয় না নি মাছ? এখন মাছগুলো অনেক সময় জিতা মাছ নিয়ে আসা হয় এবং একদম তরতাজা থাকে মাছগুলো। এই যে এখানে 300, 320 করে বিক্রি করছেন তারা, আপনারা নিতে পারেন চাইলে। গোয়াল কত করে বেচরা বা? হ্যাঁ, কত লাগাইছো? 300। 300 টাকা করে কেজি বিক্রি হচ্ছে বোয়াল মাছ। আমি আপনাদেরকে দেখাই, আপনারা দেখেন এদিকে যারা আছেন, মাছ অনেকেই কিনছেন। বড় কষ্ট, নতুন জীবন, ফারিহা জান্নাত, ভালো, thank you. এবং ফারিহা বুঝির তো দাম বাড়বে। তো যাই হোক, আপনারা যারা আছেন একটু সাথে থাকেন, আমরা একটু দেখাই আপনাদেরকে, আপনারা দেখেন আর উপভোগ করেন আমাদের আজকের ভিডিওটি। ইনশাআল্লাহ আপনারা যারা আছেন, আপনাদের পছন্দের মাছগুলো আপনারা নিতে পারেন এখান থেকে এসে। এবং সবজি তো আর আছেই, সবজির বাজার তো প্রচুর চড়া আজকে, যেটা জানলাম যে মোটামুটি চলতেছে। সপ্তাহে মনে হয় ফানু অবস্থা বাজারও। একবারে মনে হয় সবতাই ফান সস্তা। আর হকলতা কিরাম? সাদার দাম বাড়ি গেছে নি? সাদা ফান সস্তা, খালি গুয়ার দাম বাড়ছে। সীমিত, বেশি বাড়ে। সুপারি দিয়ে দিন। চলে কেমন আপনার এখানে? আপনি কটা থেকে কটা বন্ধ? আপনিও তা হইনি না বদলাইন? আচ্ছা, আচ্ছা, আচ্ছা। না, একলা তো অত লং জার্নি করতে পারতা নায়। ও কাম করান গো মাই। যাই হোক, আপনারা দেখছেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের মদিনা মার্কেটের বাজার, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব, এদারো ভাই সাহেব, যে সুন্দর হাসি দিলা রে বা। হ্যাঁ, নিজর মানুষর লাখান, ভালা আছো তো? চা খাওয়ার ডিস্টার্ব দিলাইলাম নি? বেজার হইছো তো? আচ্ছা, শুটকির দামও বাড়ছে নি এখন? সব জাতের শুটকি পাওয়া যায় কেন, না নি? সব ধরনের শুটকি আছে মদিনা মার্কেটে, সব কিছু পাওয়া যায়। আপনি আসেন, মাছ নিয়ে যান, তরকারি নিয়ে যান, সবজি নিয়ে যান, সাদা পান, সিগারেট, সব আছে এখানে, কোনটার কমতি নেই। আপনারা আসবেন, নিয়ে যাবেন, তাতে সমস্যা নাই, কেউ বাধা দিব নি? চলের তো আপনার? আচ্ছা, আচ্ছা, সাদাও আছে। সাদা কত করি এখন কেজি? এটা কোন জায়গা তো সাদা? ওই কোন জায়গা? গুলপাত্তা আছে না নি? পান পাত্তাও আছে। দেখো, এবলা মাইনষে খাইবা, খাইতো কিতা কিতা বার করছে, কোনটা লগে কোনটা যায়। হ্যাঁ? ঝিনুকর? ও, এটা কত করি? এ তো ভালা বা, সোনা যদি দিলা তো ভালা। এখানে বাটা উটা পাইলা করে নিয়ে বাটা করাই লাগে না। হয়। ভালা হইছে, আমরাও নিমু নে মাঝে মাঝে। ও তো কেন ঝিনুকর চুনা পাওয়া যায় এখানে, কটা সহ 20 টাকা। এটা কত করি সুপারি? এটা 40 টাকা শো, 400 টাকা কেজি, আর 10 টাকা। ইউ কিতা চুন নি? কুলাটা? মানে চাকা? আচ্ছা, আচ্ছা। চুনে আর চিনিয়ে খাইলে পেটে পাথর হইয়া যাবে। এরপরে মানষে খায় রে ভাই, পাগল হয়ে যায়। সুপারি দাও। যাই হোক, আমরা আপনাদেরকে দেখা, ডিমর দাম বাড়ছে নি? ইয়া, ই কিতা বাবা, কত করি? ইনো কয় রেট আছে? এক রেট না দুই রেট? সব 45 নি? ও, অতিরিক্ত দাম বাড়লো। কিতা করতা, হকলতার দাম নু বাড়ে, যার মনে যেবা করবা বাড়াইলায়, বুঝছেন নি? ও অবস্থা লাগছে দেশের। যাই হোক, অতিরিক্ত দাম দর বাড়ছে জিনিসপত্রের। যেই জিনিসটার দাম না বাড়ালেও চলবো, সেটাও কিন্তু এখন বাড়িয়ে দিচ্ছে। এগুলো, আমার মনে হয় যারা দায়িত্বশীল আছেন, দেশের পরিচালনার দায়িত্বে আছেন, এগুলো দেখার দায়িত্বে আছেন, আপনারা একটু খেয়াল করেন যে যার মতো ইচ্ছে মতো যারা জিনিসের দামপত্র বাড়িয়ে মানুষের হয়রানিতে ফালানো হচ্ছে। তো আজকের মদিনা মার্কেট আমরা আপনাদের কাছে তুলে দিচ্ছি, আপনারা দেখেন যে এখানে যারা কেনাকাটা করবেন, ধীরে ধীরে মানুষের সংখ্যা বাড়ছে এবং সংখ্যা বাড়বে। এই যে দেখেন, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি আমাদের আজকের এই ভিডিওটি। আশা করব আপনারা যারা আছেন আমাদের সাথে, ভিডিওটি শেয়ার করেন। নতুন জীবন অবশ্য লিখেছেন এবং অনেক মা বোনেরাও কিন্তু আসেন মার্কেটে, এখানে সকালে এসে বাজার করে নিয়ে যান। দেশি মাছ ভাই, দেশি মাছ। খালি দেশি নি? সব দেশি গরু ভাই। এটা কত করে চলে বোয়াল মাছ? বোয়াল মাছ 600 টাকা কেজি চলে ভাই। কত? 600। আর বাসা? 550। কোন বাসা নি না, লাইরা? লাইরা, লাইরা, লাইরা। লাইরা তো খায় না মানষে। খায়, খায়। বাসাও আছে। আচ্ছা, বাসা। আর এটা কত করে কইরা চাচা? কেজি 250 টাকা। যাই হোক, এই মদিনা মার্কেটের বাজারে দেখেন কত সুন্দর সুন্দর মাছ, না নি? কটা থেকে কটা পর্যন্ত সার্ভিস? আর হনো যে আছিল মার্কেট এটা? কেনে? পয়লা দিলা বাদে? বাসার ভিতরে। তো পয়লা কিতা তোমরা জুড়িয়া মারিছিলায় নি কিয়া? ও, বুঝছি, বুঝছি। তো যাই হোক, খুবই সুন্দর মাছ আপনারা দেখেন। এটা চাপিলা করি না কিতা? জি, চাপিলা। কত করি দেয়? 350। এটা গাঙ্গর নি? গাঙ্গর। ফুগা মাছ নি বা? ও, ফুগা, চাপিলা। ফুগা না নি? ফুগা কইলে কিতা হয়? হনো গিয়া কইলে বেড়া লাগি যাব না নি? বেড়া, বেড়া লাগি যায়। এক দেশের গালি আরেক দেশের বুলি। এই হুগা মাছ ঢাকাতে গিয়ে বলতে পারবা না। মা দৌড়ায় আমার। দরকার লাগে ঘরো বেটিও বারইয়া মারবো। এক দেশের গালি আরেক দেশের কলি। এটা সিলেটে হুঙ্গা মাছ বলা হয়, চাপিলা বলা হয়। এটা হচ্ছে পুটা মাছ। পুটা কত করি? অনেক ভালো ভালো মাছ, দামও সস্তা। তাদের বাজার হচ্ছে 2টা পর্যন্ত। আপনারা নিতে পারেন, আপনারা আসতে পারেন মদিনা মার্কেটে। এদিকেও আরও রয়েছে, বাজারের ভিতরের যে দোকানপাটগুলো আছে, সেগুলো তো জমজমাট আছে। আর দেখেন, খুবই সুন্দরভাবে ভিতরে মাংস সহ সব কিছু খুবই যাই হোক, সবজি আছে প্রচুর, মোটামুটি ফল ভান্ডার, মোটামুটি দাম কমছে মনে হয়, এরলাগি দোকান সাজাইলিছইন। এখন সিজন আইছে, কমছে নি কিছু দাম? আচ্ছা, আচ্ছা। আপেল কত করি চলের আজকে? 100? 240। দামও লামছে কিছু, 220। আর মালটা কত করি? আঙ্গুর 350। আর এটা ড্রাগন ফল 350। যাই হোক, আপনারা দেখেন যে এখানে ফলের দোকানও আছে, আপনারা নিতে পারেন তাজা ফল। এই যে ফলগুলো আছে, আনারস সহ সব ধরনের ফল, নারকেল, আমড়া সহ, এর মধ্যে গুড়ও পাওয়া যায়, বিস্কুটও পাওয়া যায়। আপনার নি বিস্কুটও, খোলা বিস্কুটও রয়েছে। তো সব মিলিয়ে মোটামুটি চলতেছে। আপনারা যারা আছেন, থাকেন সাথে। সিলেটের মদিনা মার্কেট থেকে সকালের বাজার। এখানে দেখেন, অনেক নারী পুরুষরা এসে বাজার করছেন। সবাই কিন্তু আসছেন এখানে বাজার করার জন্য এবং তারা করছেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। কিতা? কিতা খবর? ভালা আছইন নি? ভালা আছইন তো? কিতা খবর? মাছ লইছইন নি আপনে? সকালে লইলেন না কিতা মাছ মার থাকি? সকালে ভালা মাছ পাওয়া যায় মনে হয়। কত করি ইটা? 250 নি? আর শিং মাছ কত করি? 300 টাকা না নি? ইগুলা সব, ইগুলা কিতা দেশি না খামার? ফিশারি। আর ইগুন? ইগুন লোকাল না নি? লোকাল কত করি? 350। যাই হোক, আমি আসলে মাছের অনেক দাম দর আপনাদেরকে দেখিয়েছি, কারণ আমি এটাই বলি যে মদিনা মার্কেটে মাছ সহ সব কিছু পাওয়া যায় এবং সকাল থেকে শুরু হয়, সস্তা আপনারা পাবেন, আপনারা আসতে পারেন এবং এগুলো, হ্যাঁ, দামও ভালো আছে এবং মানও ভালো আছে। বাঘ মাছ ছিল নি? ও, দেখি কালকে তো আসি নাই। তো যাই হোক, প্রিয় দর্শক, আমরা আছি আপনাদের সাথে, আপনারা থাকুন আমাদের সাথে আর উপভোগ করুন সিলেটের ম্যাগাজিন টিভির আজকের সুন্দর সময়ের সুন্দর এই ভিডিওটি। আমরা বাস্তবে বিশ্বাসী, বাস্তবতায় বিশ্বাসী। বাস্তব ভিডিওগুলো আমরা সবসময় দিয়ে যাই এবং বাস্তবতা নিয়ে কাজ করি। আর বাস্তব ভিডিওগুলো পাওয়ার জন্য আপনারা যারা দেশে বিদেশে আছেন, অবশ্যই আমাদের সাথে থাকবেন এবং উপভোগ করবেন আমাদের সকল ভিডিও। আজকের সিলেটের মদিনা মার্কেট থেকে সকালের যে বাজার, সেই সকালের বাজারের ছোট্ট একটি ভিডিও আমরা আপনাদের কাছে উপস্থাপন করছি। আপনারা কিতা খবর চলেন নি? আপনারা আসেন, আপনাদের পছন্দের মাছগুলো আপনারা নিয়ে যান এখান থেকে। আসলে সব ধরনের মাছ পাওয়া যায় এবং 250 গ্রাম। দিলাও, একবার করে দিলাও। যাই হোক, প্রিয় দর্শক, আপনারা দেখেন, আমরা এখানে দেশি মাছ, সব হচ্ছে দেশি। সব দেশি মাছ আছে। কত সুন্দর সুন্দর মাছ আপনারা দেখেন। আপনারা সকালে ঘুম থেকে উঠে একটু কষ্ট করে আসেন, এখান থেকে মাছ নিয়ে যান। আর কমাইছ না। পুরো দেশি মাছ আপনারা পাচ্ছেন, ভালো। পুরো দেশি মাছ আপনারা পাচ্ছেন ইনশাআল্লাহ। ফ্রেশ মাছ, ফ্রেশ, ফ্রেশ। যা আছে সব লোকাল নদীর মাছ। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। এই যে গোয়াল মাছ, কেটসি মাছ, চিংড়ি মাছ, ওই লাগি ব্যস্ত আসলে না বেটা, মন বুঝাইল যায় না। বেটা নিতা 50 টাকার আবার দিরায় তুমি মাফিয়া কইরা ইনো কটা আর কমাইছ না। এলা বুঝো গা। যাই হোক, এই যে দেশি অনেক সুন্দর সুন্দর মাছ, অনেক লোকাল মাছ এবং লোকাল মাছের ভরপুর। রানী কত? এটা দেশিটা নি? পাইপটা? 650। আর রানী? রানী 850। 850। এটা কই থেকে আনছো এটা মাছ? বাজারর সেরা মাছ দেখি লইয়া বইতাছো অনো মাঝে। কত সুন্দর সুন্দর মাছ বা। অনেক চমৎকার চমৎকার মাছ এখানে আপনারা দেখেন, বাজারের সেরা মাছ এগুলা। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি আজকের সুন্দর চমৎকার একটি ভিডিও, সুন্দর মুহূর্তের সুন্দর সময়ের এই ভিডিওটি আপনাদের কাছে ভালো লাগবে। এটা বাবা ভালা আছো নি? মাছ নিতায় নি? এটা 900 টাকা করে কেজি। কত হইছে? 2260। হ্যাঁ? 2260। ভাই, কত করে গেছে ভাই? 1200। 2260 টাকা হইছে এটা। এটার নাম কিতা? গাগর। আইড় মাছ। আইড় গাগর। মেইন হইল গুছি মাছ। তো যাই হোক, আপনারা দেখেন কি সুন্দর মাছ। এখানে খুবই চমৎকার চমৎকার মাছ আছে, যেটা অবিশ্বাসকর হলেও সত্য। এই সকালের বাজারে আপনারা যারা আসবেন, তরতাজা মাছ পাবেন ইনশাআল্লাহ, মাছগুলো নেবেন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এখানে দেখেন ইলিশ মাছও আছে, এই যে বড় ইলিশ, ছোট ইলিশ, এরপরে বাঘ মাছ সহ ঘাগট, তিন কাটাওয়ালা মাছ। দেখা তোমার নি? হ্যাঁ, এটা কত করে বিকেল? জিগাইবার কাম নাই, জিগাইবার কাম নাই। তুমি পারলে না, পারলে না, দরকার নাই। আমি জানি না বেটা কত করে। যাই হোক, এটা বা, এটা রুই মাছ কত করি? রুই না নি এটা? কাতলা কত করি? হ্যাঁ, লোকাল না ফিশারি? ফিশারি না নি? এত মাছ রে ভাই, আইনি, অত মাছ পাইছে, এটা বিকে নি? ভালা আছো তো না নি? দেখরা আইনি কত মাছ, ব্যবসায়ী কতজন হইবা? হই যিবো নি এখন 500-600? বেশি হইব? আর জানি। যাই হোক, এই যে লোকাল মাছ, এটা কত করি বেচায়? 600 করে, ভ্যারাইটিস নি? এই যে দেখেন কত সুন্দর সুন্দর মাছ মদীনাবাগের বাজারে, দেখছেন? এই যে চিতলও আছে, এই চিতলটার সংখ্যা এখন কম, চিতল পাওয়া যায় না এখন, দেখছেন? এগুলা কত? 650। চিতল লাগে জানি? 650 টাকা কেজি, সবটাই। আরে ভাই, ভালা নি? কিতা করা, চলে নি তোমার? আছো নি ভালা? গরম লাগে নি আজকে? কোন থেকে আইছো নি? যাই হোক, অনেক সুন্দর সুন্দর মাছ। তারপরে আসেন, নিয়ে যান মদিনা মার্কেট থেকে। আমরা আপনাদের জন্য, ভাই, আসসালামু আলাইকুম। আমরা আপনাদের জন্য এই মাছগুলো দেখাচ্ছি, আপনারা দেখেন। এটা কত করে ছোট তো গোয়াল? 300 টাকা করে বেশি, বেশি না। 300 নি? এটা তো বড় অস্তা আরো। অস্তা না নি ভাই। মানে মাছের মেলাও আছে, এত না তো অস্তা আছে। আর কই কত করে? ওই 200 করে বেশি। 200, 300 রানি? রানি তো ওই 250 টাকা, 200 টাকা কেজি বেশি। যাই হোক, আর চলছে এই যে ও মাছগুলা সবথেকে সুন্দর মাছ। এটা গাঙ্গর নি সব? কত করে লাগে এটা? এটা কত করে কেজি বেচা লাগে? কিচ্ছু ওরা নাই। বন্ধু ভালা আছো নি? বন্ধু নাই মনে হয়, না নি? যাই হোক, এই যে দেখেন, মানে চিতল মাছ, আপনারা এগুলো আপনারা নিতে পারেন এখান থেকে। কত সুন্দর সুন্দর মাছ, পাইপা মাছ সহ। এটা কত করে চলে এটা? এটা কত চলে? 350, 400। অনেক ভালো মাছ, অনেক চমৎকার সুন্দর মাছ। কিতা বা, তোমার চলের তো? আচ্ছা, আচ্ছা। অত কম কেনে মাছ? কম আনছো নি নাকি? না বেচিলছো? মাছের যে দাম, দাম? আচ্ছা, কম লাগে আজকে তোমার কাছে মাছ। আর আজকে চেঙ্গি? পাকাইরা বিলর মাছ। আইডা? নোয়াখালী। নোয়াখালী। চেঙ্গি দেখলাম তোমার কাছে। আর এগুন? আর হইলো জাগুয়ার মাছ। আচ্ছা, নে। ও লামাদির মাছ, ও দারন্দর মাছ। আচ্ছা, আর এগুন? এগুন চুকো বাজারর। চাচা, ভালা নি বা তুমি? কে? চিনা আমারে। অসুবিধা নাই, বিলাল শিকদার তো অসুবিধা নাই, তার নাম হইতে পারে না বিলাল শিকদার। ভালা আছো তো তুমি? চলে তো তোমার? আচ্ছা, যাই হোক। ইউটিউবো, ইউটিউবো। ইউটিউবো সিলেটের ম্যাগাজিন। হ্যাঁ। ইউটিউবো আমাইস। যাই হোক, এই যে দেখেন, পুরো বাজারটাই কিন্তু আমরা দেখাচ্ছি, অনেক ব্যবসায়ীরা আছেন বাজারে। আপনাদের ছোটখাটো করে এই ভিডিওটি উপস্থাপন করছি। চাচা, কিতা বাজার কিতা আজকে? আর নাই নি? ইতা চলবো নি বাড়ি? ও বন্ধু, তুমি ভালা আছো নি? তোমার বউ ভালা আছইন তো? অয়, তুমি হিন থাকি আইলা কেনে বন্ধু? ও, মাছর বাজার লাগাইছইন বাসাত, এলাই সমস্যা। খুবই সুন্দর সুন্দর মাছ, দেশি দেশি মাছ। আমরা এগুলো আপনাদের কাছে উপস্থাপন করছি সিলেটের ম্যাগাজিন টিভি থেকে সরাসরি। সকালে আসার পরে এত সুন্দর, এত ভালো মাছ পাওয়া যায় এখানে, এটা চিন্তাই করা যায় না যে এত সুন্দর, এত ভালো মাছ এখানে আছে। এটা আপনারা না দেখলে আর না আসলে, নিজের চোখে না দেখলে আপনারা বিশ্বাস করবেন না। দেখেন, পুরো বাজার ভর্তি মাছ, তবে বেশিরভাগই হচ্ছে দেশি মাছ। দেশি মাছের আমার মনে হয় সিলেটের মধ্যে সবচাইতে সকালের বড় বাজার এই মদিনা মার্কেটে। আপনারা সকালে ঘুম থেকে উঠে অন্য জায়গায় না গিয়ে এখানে চলে আসেন, আপনার পছন্দের মাছগুলো নিতে পারেন। এটা আপনাদের ভালোর জন্যই কিন্তু আমাদের এই ভিডিওটি করা, কারণ এত ব্যবসায়ী এখানে আছেন আর এত দেশি মাছ আছে, সিলেটের সকল হাওরের মাছ কিন্তু এখানে পাওয়া যায়। মাছ যাই দেখছি ভালো লাগছে, সুন্দর লাগছে, আপনাদের ইচ্ছেও করবে, আমারও ইচ্ছা করছে এই মাছগুলো যাতে নিয়ে আমরা খাই। এগুলা কিতা, হইল নি না কিতা? শৌল গজার, এটা লোকাল নি? কত করি ইটা? 300 টাকা। এই যে শৌল এবং গজার 300 টাকা কেজি। এগুলো আপনি কিন্তু সব বাজারে পাবেন না। এই যে এই মাছগুলো সব জায়গায় পাবেন না আপনারা, তাই আপনারা এখান থেকে নিতে পারেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা যে লাইভটি দিচ্ছি, সবাইকে দেখার সুযোগ করে দেবেন, শেয়ার করেন। কি সুন্দর মাছ আপনারা দেখেন, এই যে আপনারা দেখেন, এদিকে সবজি আছে, শাক সবজি আছে, আমরা সেগুলো আপনাদের কাছে উপস্থাপন করছি। এই যে একদম, এটা নদীর মাছ নাকি? জি, জি। না সাগরর? নদীর, নদীর। নদীর নি? সুরমা নদী। কত করি চলের আপনারার এটা? আপনারা এটা 400 করে। 400 করে, না নি? তো দেখছেন কত সুন্দর সুন্দর মাছ, এবং বাইং মাছের অভাব নাই। এটা একটা জালো নি না কিতা? এটা সুঙ্গাদি মাছ, সুঙ্গাদি। ও, ওই যে সুঙ্গা যে অত বড় বড়। এ তো বালা মাছ, বড়ির না। কত করি চলে বাইং মাছ? 350, 400। 350, 400। তো যাই হোক, প্রিয় দর্শক, আমরা আজকের মদিনা মার্কেটের একটি দৃশ্য আপনাদের কাছে উপস্থাপন করেছি। যারা আছেন দেশে বিদেশে প্রবাসে, অবশ্যই সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন এবং উপভোগ করবেন আমাদের সকল ভিডিও। আজকের ভিডিওটি আমরা শুরু করেছিলাম একদম মাছ বাজারের শুরু পশ্চিম থেকে। আপনারা দেখলেন যে অনেক ব্যবসায়ী, ভালা আছো নি? অনেক সুন্দর সুন্দর মাছ এখান থেকে নিয়ে যেতে পারেন আপনারা এসে, একদম সব ধরনের মাছ। তোমরা নিচতলাত পড়ি গেলায় দেখি, নিচতলাত পড়ি গেলায়। নিচতলাত পড়ি গেছে, আমরা গল্লি লম্বা হইছে। আচ্ছা, নিচে তো উপরে উঠে যায় না, এনে আর উঠা যায় না। বাজারো, আমরা বাজারো কিনতে গেলে মাছের সংখ্যা কম। কিলা মাছের সংখ্যা কম? আমরা বাজারো, যে বাজার থেকে আনি মাছের সংখ্যা কম, কিন্তু আমরা ব্যবসায়ী অকল বেশি। সব জায়গাতে এখানে যত মাছ হয়, বুঝা যায় কেমনে বিকেন মাছ। না, না, এখানে তো সিলেটর মাঝে সবচাইতে বড় বাজার তো হইলো মদিনা মার্কেট, আমি যেটা মনে করি। মানে, খুচরা বাজার। আজকে মাছের দাম কিতা? আজকে মাছের দাম প্রচুর দাম। আমরা যেখান থেকে আনছি, এটা খুব দাম দিয়ে আনছি মাছ। আর এখানে মাঝে মানুষের সংখ্যা কম। ব্যবসায়ী বেশি। যাই হোক, অনেক সুন্দর সুন্দর মাছ। এই যে মদিনা মার্কেটের বাজার জুড়ে মাছ, প্রচুর মাছ, দেশি মাছ এবং দেশি মাছে ভরপুর। আপনারা সিলেট শহরে তো আছেন, ঘুম থেকে উঠে চলে আসেন মদিনা মার্কেটের বাজারে। এখান থেকে কয়েকদিনের জন্য নিয়ে যান একসাথে এই দেশি মাছগুলো। এত মাছ পাওয়া যায় এখানে, এটা হিসাব ছাড়া। এত ভালো মাছ, ভালো ভালো মাছগুলো এখানে থাকে। সকাল 8টা থেকে শুরু হয় 2টা পর্যন্ত। আপনারা, আমরা এই লাইভটি দিচ্ছি এই কারণে, আপনাদের অনেকের কাজে আসে, অনেক আমাদের লাইভ দেখে দেখে বিভিন্ন জায়গায় যান বিভিন্ন জিনিসপত্র কেনার জন্য। মদিনা মার্কেটের মাছ বাজারে আপনারা একদিন এসে দেখে যান যে সাগর ভাই ভালো বলছিল না খারাপ বলছিল। যদি খারাপ বলি তাহলে বলে দিয়েন আরেকদিন কমেন্টের মাধ্যমে যে সাগর ভাই খারাপ বলেছ। এই যে দেখেন, আমরা আজকের এই ভিডিওটি আপনাদের জন্য উপস্থাপন করলাম। ইনশাআল্লাহ আপনারা যারা আছেন দেশে বিদেশে, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন আর বাস্তব ভিডিওগুলো উপভোগ করবেন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করছি। ভিডিওটি যদি শেয়ার করেন খুশি হব। বাস্তব ভিডিওগুলো পাওয়ার জন্য আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকনে টিপ দিয়ে রাখবেন। আমরা আজকের ভিডিও দিয়েছি মদিনা মার্কেটের সকালের বাজারের সুন্দর অবস্থা এবং সুন্দর সুন্দর মাছ, দাম, মান। সব বিষয় তুলে দিলাম। কথা বলছিলাম আমি আমির হোসেন সাগর। কথা হবে, দেখা হবে ইনশাআল্লাহ। আপনাদের ভালোবাসা নিয়েই কিন্তু আমরা এগিয়ে যাব সামনের দিকে। নতুন জীবন সাগর ভাই, মাছ সবজি দাম আকাশ ছোঁয়া। হ্যাঁ, অনেকটা দাম, দাম একটু বেশি। ধন্যবাদ।